พี่น้อง มื้อนี้ผู้ข้าเสียงอึ่งมาเชิญพี่เชิญน้องมาร่วมรณรงค์ส่งเสริมการท่องเที่ยวเชิงวัฒนธรรมด้วยกัน ซึ่งงานนี้มหาวิทยาลัยราชภัฏเลยเป็นแม่งานหลัก พี่น้อง เพิ่นจะจัดการแถลงข่าวเด้อ ในวันที่ 21 กรกฎาคม ที่วัดศรีคูณเมืองเชียงคาน พี่น้องเอ๋ย เวลา 17 นาฬิกา 30 นาทีถึง 20 นาฬิกา โดยเพิ่นหัวข้อในโครงการก็คือ อุดมศึกษาเพื่อพัฒนาอุตสาหกรรมการท่องเที่ยวเชิงวัฒนธรรมและบริการพื้นที่ถนนคนเดินเชียงคาน อำเภอเชียงคาน จังหวัดเลย อย่างยั่งยืน พี่น้องเอ๋ย เพิ่นสิมีกิจกรรมพัฒนาบุคลากรในพื้นที่ แม่ค้าแม่ขายงายมือ รวมไปถึงเจ้าหน้าที่ต่างๆ ให้มีความสามารถในการสื่อสาร เป็นนักสื่อสารชุมชน สามารถพูดได้สี่ภาษา ภาษาไทยกลางก็พูดได้ ภาษาจีน ภาษาอังกฤษ ภาษาเกาหลี นี่ฮาว Good morning Good afternoon ภาษาเกาหลีว่าจังใดก็ล่ะ อันยองติ นั่นละ ให้ได้เว้าสื่อสารเป็นพะนะว่า และอีกกิจกรรมหนึ่งที่จะส่งเสริมให้รณรงค์ให้มันเป็นชื่อเสียงโด่งดังของชาวจังหวัดเลย ของอำเภอเชียงคาน นักท่องเที่ยวมาจากทางอื่นทางอือมา โอ้ย อยากร่วมกิจกรรมนี้เด้ หนึ่งคือกิจกรรมผาสาทลอยเคราะห์ พี่น้องเอ๋ย ซึ่งเป็นฮีตของชาวเชียงคาน เป็นประเพณีของชาวเชียงคาน ทางเชียงคานเพิ่นสิเฮ็ดกระทง แล้วก็เอาเป็นรูปผาสาทลอยเคราะห์นะ เอาเทียนขี้ผึ้งเนี่ยไปติดเป็นรูปดอกไม้ แล้วก็เฮ็ดผาสาทไปลอยลงแม่น้ำโขง ลอยแนวบ่ดีบ่ดีออกไป เคราะห์ต่างๆ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตซ้ำควาย เคราะห์ตายโตซ้ำช้าง ให้ไก่ข้างหางคิงลอยไป เคราะห์ผมเปียลงเป็นหญ้า เคราะห์เสื้อเคราะห์ผ้าเปียลงเป็นดิน ลอยไป เคราะห์นกฮูกหมากุกเอาขวัญ เคราะห์ตะวันปันปันเอาสิ้น ปล่อยไปนะแม่น้ำโขง สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจัญไร เป็นประเพณีผาสาทลอยเคราะห์ พี่น้องเอ๋ย อีกอันหนึ่งก็คือกิจกรรมการใส่บาตรข้าวเหนียวตอนเช้านี่นะ อยากให้นักท่องเที่ยวมา แล้วประทับใจในสองกิจกรรมนี้ ใครมาก็ โอ้ อยากร่วมเด้ ผู้ใดมาเห็นคนใส่บาตรข้าวเหนียวนะ เป็นตามีความสุขดีให้ ผู้ใดนักท่องเที่ยวผู้นั้นมาถ่ายโซเชียลลงก็เฮ็ดผาสาทลอยเคราะห์ โอ้ย อยากร่วมกิจกรรมให้ อยากให้นักท่องเที่ยวทางอื่นทางอือมา แล้วมาแล้วอยากร่วมสองกิจกรรมนี้ ให้มันเป็นเชิดชูของไทยเชียงคานว่าต่อไป เพิ่นสิจัดร่วมแถลงข่าวในวันที่ 21 กรกฎาคม 17 นาฬิกา 30 นาทีถึง 20 นาฬิกาเด้อ โดยผู้ร่วมแถลงข่าวในวันนั้นก็ประกอบด้วยผู้ว่าราชการจังหวัดเลย อธิการบดีมหาวิทยาลัยราชภัฏเลย ประธานสภาวัฒนธรรมจังหวัดเลย วัฒนธรรมจังหวัดเลย นายอำเภอเชียงคาน และนายกเทศมนตรีตำบลเชียงคาน พี่น้องเอ๋ย นอกจากนี้ทางราชภัฏเพิ่นก็สร้างเครือข่ายไปยังหลายหน่วยงาน บ่ว่าสิเป็นทางอำเภอเชียงคาน พาณิชย์จังหวัด พัฒนาการจังหวัด วัฒนธรรมจังหวัด ท่องเที่ยวและกีฬา ททท. สำนักงานเลย อปท. หรือว่าจะเป็นเทศบาลเชียงคาน นักปราชญ์ ชมรมผู้ประกอบการ ตัวแทนชุมชนในพื้นที่เชียงคาน รวมไปถึงวัดวาอาราม ทั้งฝ่ายธรรมยุต ฝ่ายมหานิกาย พี่น้องเอ๋ย ให้มีส่วนร่วมในโครงการนี้ ซอยส่งเสริมกิจกรรมดีๆ ให้มันเป็นเชิดชู เป็นที่โดดเด่นของเชียงคานสินะ ที่สำคัญวันที่ 21 อึ่งกับไต้ไปเป็นพิธีกรนะ อึ่งกับไต้เป็นพิธีกรในการร่วมแถลงข่าว และวันที่ 25 เป็นกิจกรรมจริงนะ 25 ตอนเย็นมีกิจกรรมผาสาทลอยเคราะห์ เชิญนักท่องเที่ยวไปร่วมนำกัน ร่วมกิจกรรมผาสาทลอยเคราะห์นำกัน และเสาร์วันที่ 26 ก็มีกิจกรรมใส่บาตรข้าวเหนียวบนถนนคนเดินร่วมกัน พี่น้องเอ๋ย เป็นกิจกรรมดีๆ ที่ส่งเสริมการท่องเที่ยวเชิงวัฒนธรรม มาส่งเสริมนำกัน ไทยเลยต้องซอยกันพี่น้อง ประชาสัมพันธ์ซอยกัน ให้จังหวัดเลยเฮาโด่งดัง เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ